사람들이 잘 살고 있는지 좀 볼까? 잘 있군. 난 졸리네. 어제 너무 일을 너무 많이 했어. 땀이나 좀 자야겠다. 나나나나나나나나나나나나. 아무도 보는 사람이 없겠지. 여기다가 버려야겠다. 야, 나무야, 너 이거 내가 버린 거 말하면 여기서 네 몸통을 잘라버릴 거야. 알았어? 네, 알겠어요. 그럼 나도 자러 가야겠다. 뚜루뚜루뚜. 시작. 너무 많이 잤어. 사람들이 또 잘 하고 있나 좀 볼까? 나나나나나. 뭐지? 왜 이 나무가 울고 있지? 나무야, 왜 그러니? 사실은 남자애가 저기 뒤에 있는 남자애가 저에게 쓰레기를 버리고 갔어요. 그러니 한번 좀 볼까? 아니! 여기에 똥과 똥이랑 휴지가 너무 많아! 야, 놀러 와봐. 네, 누구세요? 나무랑 좀 얘기해봐. 나무야, 얘가 진짜 버렸니? 얘가 버렸어요. 야, 조용히 해봐. 어디서 쑥덕대고 있어. 난 신이다. I'm 신. 너, 왜 G.O.D. 갓? G.O.D. 갓? 죽을래? 네, 갓이잖아요. 어쨌든. 야, 너 얘한테 진짜 쓰레기 버렸어, 안 버렸어? 안 버렸다고요. 나무야, 얘 버렸어, 안 버렸어? 버렸어요. 네. 사귀시는 거야? 아니요, 안 버렸는데. 야, 내가 언제 버렸어? 나는 여기에 쓰레기를 버린 적도 없는 선량한 시민이라고. 야, 너 일로 와봐. 이게 네 집이니? 네? 와, 잘 만들었죠? 네, 이게 제 집이에요. 그래? 진짜야? 네. 물론 제 집이죠. 진짜니? 아시죠? 네. 너 일로 와봐. 너는 이제 좀 맞아야 돼. 지금 뭐 하신 거예요? 누가 감히 남의 집을. 어쩌라고. 니는 자연을 파괴했다. 자연이 우리에게 주는 것도 많은데 너는 어떻게 공기를 주는 나무한테 쓰레기를 버려서 환경을. 알았어. 다시 지으면 되고, 네. 무슨 일인데요? 너 진짜 그랬어, 안 그랬어? 안 그랬잖아. 너 뒤로 가봐. 뭐야? 야, 일단 시작하도록 하죠. 가스트네. 우와, 가스트다. 여기 어디야? 으아. 그렇게 환경오염을 한 악마 같은 마크스는 죽고 말아버렸다. 왜? 이 가스트의 무서움 때문에.